আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, তুমি কে গো? অলি? তে সুন্দর লাগি গো? এ রে ও তুমি? ও যেতা দেখরায় অতাউ। কার লাগি কিতা করলাম রে? ও অলি, ও কিতা করলে রে? বাইরে না জানাইয়া বিয়া করতে আসলে নি রে তুই? হাফ কই বেটিয়া? এ হাফ কিতা কয়? দূর বা, আমি আমার জামাইর কথা কইরাম। হাফে মারে ফট, আর জামাইয়ে আমারে মারে চাপটি দি। ও তোর, ওই, এই, কুদাম বাচ্চা রে নৌবা। দেখো যাইন বাসিন্দা, ই তো আরো টেনশন করতে করতে পেশাব বাই করি ফালাই দিলাম। এক রাইত গিয়া বিয়ান গিয়া মাদান অই যার, আমার ভাই কিতার কুনু খুঁজ নাই। কই গেল, কই আছে, কিলা আছে, আল্লাহ পাকে জানে। অত কাজ মিনতি কইয়া মোবাইল একটা লইয়া দিলাম, তে তার সাধ্য বাপ অকলর গেছে দিয়া মোবাইলর চার্জ খাবাইয়া রাখি দে। হায় রে কপাল, বুড়া বয়সো ভাই লইয়া পড়ছি এক বিপদ। অলি! তোমার যাতা নিয়া, তোমার যন্ত্রণায় নানি ফুরুষে ঘর থাকি বারইয়া গেছে। ইতা কিতা মাতছ বে, কই যাতাইলা? আমি তোরে যেলা শাসন করি, হে আমার হুরু ভাই, তারে ওলা শাসন করি। ওতা নষ্ট ফুয়াইন্তর লগে থাকে, কুন সময় সিরকেট খাওয়া হিকিলাইবো, ওতার লাগি শাসন করি, তারে যাতাইলাম কই থাকি। ও, হুনা, ফুরুষা নানি একটা খাই। আমি কইতাম না, এটা আমার মা ভাই। ই কিতা মাতছ বে? আমার ভাইয়ে কিতা মদ গাঞ্জা খায় নি, কিতা দেখছত কথায়? ইটা কুনটা নাই বা? হ্যাঁ? কম্বলে দি টান দিলে নি তুমি বেটা। কিতা বারো? কম্বলে দি টান দিলে তুমি ও বেটা। বা, তোর বাচ্চা, তোর মামুন তোর লাগান পাইলি নি, আমার ভাই বয়স কম। এখনো লাগে নিপিল খায়। আমার ভাই আপের তো গিয়ে বুলে তা খাইবো, টান দিলে কিতা খায়, মানে কিতা বুঝাইছে? এই, মুখে দি টান দিলে কম্বলে দি তুমি বেটা। কিতা বুঝাইতে চাইছি? কিতা বুঝাইতে চাইছি? না, ওখানে, ওখানে, কথা কিতা ওখানে যাও। বালাই যাও। না, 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 কই যাম, কই যাম, দাঁড়াও নিবো। কথা কিতা? কিতা? কই যাম রে বাসু না? তান ভাই নাকদি দুধ গলে, কুনটা দিন না, নাবালিগ ভাই তার। তোমার ভাই নানি সিগারেট খায়। ও, হুনো, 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 আমার টিফিল ভাই, আমার টিফিল চাবালর উপরে কিলা বদনাম তুলে, তোর মামুন তোর লাগান পাইলে নি। আমার কম বয়সী ভাই জীবনে সিগারেট টানতো নায়। মুখে দি চাইলে কি জাত মায়া লাগে দেখোস না নি? ও, সোনারি। তান ভাইর মুখে দি চাইলে যে মায়া লাগে। কালা মাগুরে কালা মাগুর, কালা উঠে দি কালা আংরা, উঠে দি খানি উনি ওরে পুরা। আমার কথা বিশ্বাস করি না, যে পাই না তো ভাই, ও ভাই। আমার হচ্ছি, আমার হচ্ছি না, মাত্র আমার ভাইর উপরে তকমত তুলে তুই একা আমার সামনে খাইবে। আমার ভাই, আমার বাপ বুড়ো হইতে হইতে কয়বরে গেলা, হুরিচ্ছার সামনে কদিন সিগারেট টানছইন না। হো, যা যা দেওয়া লাগে, তোমরা লাগা নাই। নানা বাড়ির গুরু, নানা বাড়ির গুরু। বিচার করে না, বাড়ি বাড়ি। মন্তাজ চা। কি গেলা? মন্তাজ চা কইবা? হ্যাঁ বাবা। মতি ভাই বা? মতি? লা, লা, লা। কি দেখবি? ও আয়। কি দেখছেন? ও আয়। ও আয়। ও আল্লাহ। ও আল্লাহ। ও আল্লাহ বাবা রে, গুন্ডা দরবার করে রে। হ্যাঁ? ও বাবা রে। এ ভাই, ভাই, ও না, ও। না, আন্দাইতা। ও বাবা রে। কি দেবা? ও বাবা রে। বাবা? বাবা রে। আহ। আয়। আয়। বাবা। ও চাচা, আমারে দেখিয়া এই কুকাকুকি কররায় নি? না, এরা রাখতো নি বেমার? না রে, হু, তো তুমি আওয়ার আগ পর্যন্ত। হ্যাঁ? আমি আওয়ার আগ পর্যন্ত। দূর বেটা, তুমি আওয়ার আগ পর্যন্ত চাচার অবস্থা খারাপ আছিল রে, বুঝ। ও বলি ডাক্তারর লাগি গেছে। ডাক্তারর লাগি গেছে রে, বুঝ, নর্থ ইস্ট নাইলে উসমানী। নর্থ ইস্ট নাইলে উসমানী, আমার জানো আনচান আনচান করে রে, বুঝ। টেকা দিয়া মরমু, ফের হোক, হোক মারিয়া খাইতা না, দিয়া মরমু। অইলে চাচায় পারলাম না। আরে বো, তুই ভাই, দোয়া করি বাবার লাগি। বাবাই মনে কয় আঞ্জা রাখি নি। 3 দিন যাই মায়া ধরে ধরে যাইবা গিয়া মনে কয়। আন্ডার আত্মীয় স্বজন কুটুম কাচারা আছইন না, তারারে খবর করলিছি। এটা বাদে মনে কয় এনে মাটি উঠি দিলাইবা। হারামর বাচ্চা, অঙ্গা গুগাইল কাফি। সুযোগের সদ্ব্যবহার করে রে, গুড়াত্ত বকুর পাও ধরিয়া তোর লাগি ওতা আনি, ওতা আনি, এখন আমারে সুযোগ পাইয়াও মাটি দিলার। ও চাচা, কই গেলা এবার? না, অজ্ঞান কইল। পেশার রক্ত যাইমু কি আমি দুনিয়া ছাড়িয়া, দোয়া করি আমার লাগি। আচ্ছা রে বা চাচা, হুনো আমার কথা। ও বাবা, এক কাম করো রে বাবা, আমার পয়সা কুনটা দিলাও বাবা। ও, সে টেকা মারিয়া খাইতাম না রে বা। চাচায় দিমু। যদি মরি যাই, গার ভরা ধান আছে, তুমি নিয়া বেচিলিও। ভালা করতো, বেচিলিও। ভালা করতো। ও এক কাম করো, ও চাচা নেই গিয়ে। আল্লাহ, সরকার তো সময় কিন্তু নিতে পারে না, ওখানে না রে, ওই দেখো না তো দুনিয়ায় ছেড়ে চলে গেছি না, চাচা। নিজের জন্মভূমি, মাতৃভূমি, তাতে যাও। চাচা, টেকা মারিয়া খাইতাম না। মাইরো না বাবা, বুঝছো নি? বাবা, আগে ভাগে নাই, ওই বই থাকো, জানাজা দেওয়া লাগবো বাবা। আচ্ছা রে, এটা পরে মাথায় ও, বেশি মানুষ তো দিলাই ভাই, বুঝছো না, আমি বুঝলাই নি, জানাজাত বেশি মানুষ অইলে কেন বেচতে বাবা। সবরে কইয়া রাখিও বাবা, এসব দিয়েছে। কিতা বাবা? না, না, না। আমার বাপর সামনে কিতা আমারে মাটি দিলে যাই? তোমার বাপে যখন গলা ধরলো নি, তোমার বাপে যখন গলা ধরলো নি। মাটি দিলে যাই। ওই যে পুরুষ আইছে না, পুরুষ আইছে। এ রে, এ বলকে খারাপ টেটার হুয়া, বলকে খারাপ টেটার হুয়া, তোর মা সুতি কাপড়, তোর মা সুতি কাপড় বুঝবাইবে, বুঝবাইবে। ও, তোর বাচ্চা কুবাড়ি, বাবা, তোর বাচ্চা, বাবা, তোর বাচ্চা, বুঝি? বুঝি? এ সুমনা বেগম, বুঝছি। দেখো, সাইন ভাই, শুনলা? ঘর দরজা মেলাইয়া থইয়া তাই গেল কই? এ সুমনা! সুমনা! ও সুমনা! মনে অলান কর, কিতা যে করতা। খরাফর ফুড়িরে ঘরো আইলে মিলেও না। মনে অয় গেছে গি আইজকু টিভি দেখা। ও সুমনা! আইয়ার! এল্লা জানি না কপালো কিতা আছে হি। টিভি দেখাত আইতে না আইতে তাইন আইছইন। আজকে মনে অয় তাইন আমার জানে মারিলিবা। খরাফর ফুড়ি মাইলে রুইয়া কই থাকি জুয়াব দের, আইজকু আয় গো বান্দি। আইজকু আয় হো, তুমার একদিন আইলে আমার একদিন। আইজকে বাড়িত আইও, মাফ পাইবায়। বেশ বারে জানো কর ঘরে দুয়ারে আগুন ধরাইল। আগুন ধরাইলতাম ঘরে দুয়ারে, ও আইছইন তাই, বাবা। আও বা। ইয়া লাইছো নি তুমি? না, আমি রইতাম। তুমি কই আছলায় গো? গেছলাম ও অনো। ও অনো কই গেছলা বেটি, অখান কও। ভাবিতারার ঘরো গেছলাম। ভাবিতারার ঘরো কেনে, কুন কারণে কিতা লাগি গেছলে? কুন দরকারে গেছলে? ইলা মাতরা কেনে? তুমার লগে কিলা মাততাম? তুমার লগে মাততাম কিলা, কিতা লাগি গেছো অখান কও। টিভি দেখাত গেছলাম। কিতা? মাই, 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 এই তোর হাল চামড়া নাই নি? তোর হেদা তো নানি বে, বেহায়া আর বেহায়া, অত ফিটা ফিটি, অত মাইর মারি, টিভিত কেগু? তোর মা হারাইল না, মই হারাইল না, তোর দুলাভাই হারাইল না, তোর গুষ্টির কুনুগু হারাইল? টিভি দেখার লাগি অত জনম দেওয়ানা কেনে গো বান্দি তুই কছাই? টিভি দেখার লাগি আবার দেওয়ানা অইতাম কেনে? আসলে টিভির মাঝে না যে সুন্দর সুন্দর ছবি দের, অউ দেখাত গেছলাম। মাই গো সোনার মাই, হুনরা নি, তাই ছবি দেখাত গেছে নি? কি জাতর ছবি দেখার নিশা অইছে? আচ্ছা, ছবিত নায়ক নায়িকা কে আছলা? শাবানা আর আলমগীর। বালা, বালা, শাবানা আর আলমগীরর ছবি। কাহিনী কিতা আছিল ছবির মাঝে? কাহিনী গো, যে দুঃখ, ইটা কইয়া লাভ নাই। শাবানারে নানি ভুল বুঝি আলমগীরে যে মাইর মারছে, আল্লাহ, ইটা কর, আমি তুরা লাগি কান্দি দিলাম। আর কেউ শাবানারে আটকাইতে পারছইন না? না, না। অখন মনাইয়ে সুমনা বেগমরে ফিটিবো, সুমনা বেগমে খালি মাইর খাইবা। আল্লাহ গো! মুখ এটা, মুখ এটা, মুখ এটা, মুখ এটা, মুখ এটা, মুখ এটা। আল্লাহ গো, আমার কোমর নিচে এই, এই, 100 দিন উঠিয়া কইছি, 100 দিন উঠিয়া কইছি, 100 দিন উঠিয়া কইছি, টিভি দেখাত যাইস না, বাড়ি ও, বাড়ি ও, বাড়ি ও, বাড়ি। আস্তা দিনে কাম কাজ করি আইলায় ঘরো, আইয়া দেখা যায় তাই নাই। ও বাড়ি কোনে, ও বাড়ি কোনে, ও বাড়ি কোনে, ও বাড়ি কোনে। তুমারে আমি কতবার কইছি, একটা টিভি আনিয়া দিতা, তাও দেও না। তুমার বাপে কিতার লাগি আমার গেছে তুমারে দিছলা? টিভি দেখার লাগি নি? আনছি তো মে তুমারে আমার ঘরো কাম কাজ করার লাগি, আমার সেবা যত্ন করার লাগি, সেবা যত্ন তো আর জীবনেও নাই। হেদিন অলান উঠিয়া কইয়ার, "ও ভাই আয়, ও ভাই আয়, একটা বার দেখ, রাইত আস্তাটা রাইতকুর মাঝে হারাম অইবো যদি দুটা নয়ন লাগতো। একটা বার আমার দুটা নয়ন লাগছে না, ঘুমাইছো না, তুই তো ফেরার ঘুম ঘুমাইরে।" উঠিয়া কইলে, "আমার কোমর যারগি, ফাও নেরগি বেদনায়।" আল্লার বান্দি উঠলো না যে উঠলো না, সকাল 9টার সময় উঠিয়া কর, আমারে সারাটা রাইত ঘুমাইবার দিলে না, খালি বিকফাইলা এখন। ওই যে, আর মাত না, তুমার গেছে কিতা আমি বিয়া বইছি নি, খালি মাইর খাইবার লাগি? ও সোনা, ও সোনার মাই গো মাই, আমার কোমর শেষ। দূর হইতে মরার ফুড়িয়ার না কইস না। সবার আগেও তুই কান্দন ধরস, তুই তো ইটা অভিনয়র লাগি পাক্কা সেরা অই গেছস, বুঝছস নি? যে সুন্দর অভিনয় করস, তুই অনো টিভিত গিয়া দেখস না নি, কিলান নায়িকায় অভিনয় করে, ওটা হিকছস, আর আমি সবার আগেও কান্দা ধরস। কিতা? খালি চও নি? কি মাইর মারো আমারে? বাপর বাড়ি থাকতে একটা বেতর বাড়ি খাইছি না, কিন্তু তুমার ঘরো আইয়া খালি আমি ছাত্তির বাড়ি খাইয়ার। ছাত্তির বাড়ি তো খাইরে তোর খাইছিল তে, তোরে 100 দিন উঠি আমি কইছি, এ খরাফর ফুড়ি, তুই আমার ঘর থাকি বিলকুল কুনাখানো যাইবে না, কুনু বাড়ি যাইবে না ছবি দেখার লাগি। তুই আমার কথা হুনস না, আমার কথা মানস না, আমি খালি ঘর থাকি বারইয়া যাই, কি যাইমু? আর তুই ও বাড়ি, ও বাড়ি, ও বাড়ি, ও বাড়ি যাস কি ঠোক রাত গিয়া ছবি দেখাত লাগি তোর। খরাফর ফুড়ি খরাফ নি? বালা করছি গেছি। যেহেতু মাইর খাইছি আরো যাইমু। ইতা কইলে, যেহেতু মাইর খাইছি আরো যাইবে। খরাফর ফুড়ি। এ বাড়ি যা, বাড়ি যা, বাড়ি যা, বাড়ি যা না। আতে, আতে। পুরাপুরি রাইত। ও, হুনো, হুনো, আরো যাইতে নি। ওরা পুয়ার ফুড়ি খাড়া। খাড়া, ওরা পুয়ার ফুড়ি, খাড়া। মারতে মারতে আমার দলা। কে রে বা, তুমি আমার নাম ধরি মাতো, কাহিনী বুঝলাম না, তুমারে তো চিনলাম না আমি। কিতা বে, তুই আমারে চিনরে না নি? এরে গো, ই কে? চিনতে না, ই আমার গাঁওর ভাতিজা, তেনাই মিয়ার ফুয়া মনাই মিয়া। ওরে বউ, তুমি আমার লগে মাতো, তুমি আমার বাপর নামও জানো, আমার নামও জানো, কাহিনী বুঝলাম না। এর মাঝে দেখা যার তুমি একবারে দামান সাজি গেছো, আর ই বেটি কে চিনতাম না, কইনা সাজি গেছো। এই বা, তুই মনে বাড়ি যা। তুমার তানো দুইজনরে চিনতাম না, কাহিনী একটু বুঝাইয়া কও চাইন, ঘটনা কিতা? ও বা, ভাতিজা, তুমি আমারে চিনছো না নি? ভাঙ্গিয়া কইলে রে বাবা, বলদেও বুঝে। তুমার মন্তাজ চাচা আছইন না নি? তান ছোট ভাই আমি। আরে তুমার লগে চাচি। বালা আছো নি বেটা? বালা আছি গো মাই, বালা আছি। তুমি যাই হোক, মুখো গো মাই, তুমার যে মিষ্টি। পলাও গো মাই, চিনো না চিনো মাতাইছো, যাই হোক, তুমি সংসার করতে পারবায়, বাবা। তুমি তো অলিচ্ছা, আমি তো চিনতাম না তুমারে। রো গুলামর ফুয়া, বিজাংড়া। আমি একটা জিনিস বুঝলাম না, মেলাইও না খালি। ই বেটি লগে হে? তোর চাচি, আইজকু বিয়া করি লই আইছি। আইজকু বিয়া করি লই আইছো নি? ও। ও মাই গো, কিতা গো, বালা আছো নি? তুমার বাড়ি কই? চাচি বেটি বাড়ি বগর কুন জাগাত গো? কই থাকি আইলা বেটার লগ ধরি? এরে গো, কইতাম নি বাড়ি ঘরর ঠিকানা? খবরদার, ভাতিজা ইগু রেডিও, কইলে অসুবিধা আছে, আস্তা গাঁও জানিলিবো। অলিচ্ছা কে কিতা জানিলিবো কইলে বা, বুঝলাম না বিষয়টা। ভাতিজা, বুঝার দরকার নাই, কই যাইতায় যাওগি, আমারও তাড়া আছে, নয়া চাচি লইয়া আইছি, তুমার বাড়িত যাওয়া লাগবো। ও চাচা, ইলান যাইও না রে বা, আমারে হাফর মুখো ফালাইয়া। হাফ? কই বেটিয়া? এ হাফ কিতা কয় যাই? দূর রে বা, আমি আমার জামাইর কথা কইরাম। হাফে মারে ফোন, আর জামাইয়ে আমারে মারে ছাত্তি দি। বালা তো করছি। তোর খাইছলত বেশি বালা, তোর লাগি মারি। ও ভাই, না। ও ভাই, আয়। ও ভাই, আয় কইছি। এ বেটা, তোর চাচা বুড়ো অইগেলাম, বিয়া এখান করতাম পারলাম না রে বাবা। অউ বুড়া বয়সো বিয়া এখান করলাম, আর তুই বউ পাইয়া খালি বউরে মাররে, কুনদিন যাইবো কুনু ফালাইয়া? ও বেটা, রাস্তাঘাটে বউ মারতে পারে না রে পুত। বউ অইলো মায়ার জিনিস, তারারে মায়া করি রাখতায়, আর নাইলে গুনা অইবো। চাচি গো চাচি, তাইন আমার দুখ বুঝবা নি কও চাইন? আমি টিভির মাঝে দেখি, আহ, কি ভালোবাসা নায়ক নায়িকার, হি? নায়িকা খায় না নায়করে থইয়া ভাত, নায়কে খায় না নায়িকারে থইয়া ভাত। ইতা ভালোবাসা দেখলে আমার কানতে মন চায়। আর আমার জামাইয়ে খালি আমার ডেইলি খালি গুমুর গুমুর দেয়। মাই গো মাই, কে কুনবা আছো বে? তাইর মাত হুনরানি কুলো লও। তুতা পাখির মুখ ফুটি গেছে। এ রে, নায়ক নায়িকার অতা দেখো, ছবি দেখিয়া তুমার যে বালা লাগে। আর নায়িকা নায়করে মায়া করে, নায়কে নায়িকারে মায়া করে। আমি যে মায়া করতাম, তুই তো আর নায়িকা নায়, আর আমি তো আর নায়ক নায়, বুঝছো? ইতা অইলো সিনেমা, ইতা অইলো বাস্তব লাইফ। তুমি যেতা করো, খাইছলতর কুন কুতু খাইতায়, খাইছলত যতখান, অতখান ফিটা। হুনো রে বাবা, তুমারে এখান কথা কই, বউরে মারিও না, বউরে আদর কদর করিও, তো বালা অইবো। চাচা, অখন যাইগি? যাও রে বা, যাও, যাও। আইও। আইও, আইও। মাই গো, বেটি তো দেখা যায় যে মানুষ মিলর, হি? বেটিয়ে আমারে চিনে না, জানে না, পোলো মাতার, মাই, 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 হি? যাও রে বা, যাও। এরে হুনো, তুমার কপালো গো অইতো আছিল অলি চাচার লাখান, বুঝছো নি? কেনে বে? কারণ তুমি বউরে নানি আদর কদর করতে চিনো না, অতার লাগি নানি তুমার কপালো বউ জুড়তো আছিল না। মাই গো, অনি, যে সুন্দর মাত মাতিছো গো দোন, তুমার মাত হুনিয়া মনাই মিয়া একবারে আইএম তাসকি খাইলাইছইন। ঠিক আছে, আমার কপালো যেহেতু আনি বউ জুটতো না, আমি আদর কদর করতাম চিনি না, তাইলে আইজ থাকি তুমি তুমার বাপর বাড়ি যাওগি, আমি আমার বাড়ি যাইরামগি, শেষ অখানো ফিনিশ সংসার। অতা মাতলে অইবো নি? বিয়া যখন করিলিছো সংসার করতে অইবো, আমারে লইয়া সংসার করো তুমি। তাইলে ইতা লম্বা মাত মাতছ কেনে? লম্বা মাত মাতছ কেনে? ই বাড়ি, ই বাড়ি যদি টিভি দেখাত যাস না, তাইলে তুমার মাইর লাগে না। ও বাড়ি, ও বাড়ি যদি নানি গিয়া গফো বস না, তাইলে তুমার মাইর লাগে না তোর লগে। আটো বাড়িত যাই। আর তুই আট, তুই আট। আর যদি টিভি দেখাত যাস না, তুই জানিস, আর তুই তোর বিশাল ভাঙ। এই, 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 পয়সা দে না। বাবা রে, দৌড়ে দৌড়তে পারলে নিবে না রে। এই, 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 পয়সা দে আমার। বেটি দেখতে সুন্দর, কিন্তু বুড়া। এই, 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 এই। ওই দেখো। কিতা? ও কিতা করলা তুমি, এ? আল্লাহ, ছি, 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 ও কিতা করলা? দেখি, দেখি, জুতা উতা শেষ আমার। ও কিতা করলা? কিতা করছি আমি? হুনো চাইন ভাই, হুনা মুরব্বি, এ তানর মাত। ও বা, কিতা করছো দেখরায় নি তুমি? দেখি আটতে পারো না নি? আইয়া উপরে দি উঠি গেছো। উঠতাম না তে কিতা করতাম? দেখরে না নি, জমর বাচ্চা কিলা ধরিয়া লইয়া আর আমারে। এই মতি মামু, জমর বাচ্চা কারে কও, হ্যাঁ? যে তোমার দোকান তন বাকি নিছো, এত কইলা বাগনা দিলা, দিলা। টাইম মতন দিলাইমু নে। বাটপারি চিটারি কইরো না, আমি আমার টেকা জাগাত দেও কইলাম তুমি। দূর হ বা, তুমি কম মাতো। তোমার লাগি আসলে বারো বেটিরে মারিয়া আমি। ও বা, হুনো, হুনো। তোমার তো বেজাল হুনার মতো টাইম নাই, বুঝছো নি? তুমি এ বেটার টেকা পাইতায়, এ বেটায় তোমারে দৌড়ার। তুমি দেখিয়া হুনিয়া আটিতায় না নি, হি? তুমি দেখিয়া হুনিয়া দৌড়িতায় না নি? ও যে ধাক্কা খাইছো, ইখান অইলো এক গাছ, এর মাঝে নিচে অইলো এক গাছর, দেখরায় নি কি বড় বড় জড়, যুদিন আমার বউ ধাক্কা খাইয়া পড়তো, না হাড়ির টেমও ভাঙ্গিয়া গেলাগি অনে, ছুটিয়া গেলাগি অনে, তাইর ডাইস মাইস উল্টি গেল অনে, হে? যে কুনু দিন রে বাড়ি রাস্তাঘাটে দৌড়িতে একটু খেয়ালে দৌড়িবা। মনাই রে ভাই, ই বেটারে ইতা হুনাইয়া লাভ নাই। বেটার গেছে দোকান বাকি ভাই, খুব স্বেচ্ছর একটা মানুষ। আচ্ছা রে মনাই, তুই কই তনে আইলে? আমরা নি, আমরা তো হবাড়িত গেছলাম ছবি দেখাত। কই গেছলাম? না, তুমি তো আমারে দৌড়াইয়া লইয়া আইছো। তো ছবি দেখার কথা কেনে কইলি? ইতা তারারে কইতাম নি, তারা কিতা মনে করবো? তোরে এ বেটায় মাতাইছে না আমারে মাতাইছে? আচ্ছা। মাতাইছে কারে? তোমারে। তো তুই মাতলে কেনে? তোমার আগে কইলিছি, তোমার তো গগা নাই। তুমি তো তারারে কইলাইবায় যে আমারে দৌড়াইয়া আনছো তুমি মারার লাগি। কিতারে মনাই, দুই দিন পরে তুই হুরুতা মুরুতার বাপ অইবে, আর অখনো বউরে মারে নি গাঁও দৌড়াইয়া। ওবা, হুনো আমার কথা। হে তার বউরে গাঁও দৌড়াইয়া মারুক না, যেছা করুক, যেছার লাখান সমাধান দেউক। আমার সমাধান কই, আমার টেকা, নগদ টেকা দোকান বাকি, অখন দেও মিয়া। লাম্বা লাম্বা মাততো না, তার ব্যাপারে হে দেখবো, তোমার ব্যাপার তুমি দেখো। ধুর মিয়া, তুমি কম মাতো। দুই টেকা পাইতা দেখি মান সম্মান রাখরায় না। মান সম্মান নেই নি, মান সম্মান তুকাইরা নি মিয়া। এখন দেখবা তোমার মান সম্মান কিলা মারি, বুঝছো? আমি মতই চিনবা এখন, আটো। যা, লা, লা, খাড়াও, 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 খাড়াও। ও মতি বে, খাড়াও। যা, মালিক, কিতা লাগাইলা দুজনে? এ, যা, কিতা লাগাইলা? মনাই দেখিস বেটা কিন্তু বেশি করিলার। আমি কিন্তু খেছি দিমু। চুপ! উবা মিয়া, চুপ! তুমি খালি খেছিতা, খেছিতা মারাইরায় উঠিয়া। ঘটনা কিতা অইছে আমারে কও। এ বেটা হুন, বেটার দোকান থাকি নগদে বাকি আমি খাইতাম। অখন দিতাম পারলাম দেখি দেখ বেটা আমার লগে কিতা করে। বুঝছি রে বা, হুনো, একজনে এতদিন টেকা পয়সা পায়, বুঝছো নি, মাতিবো। তুমি সময়মতো টেকা দেও না কেনে, এ? কুন কারণে দেও না? অখানতা বেটারে বুঝা রে ভাই মনাই। ওই দেখ, বাকি অইলে মতইর দোকান আর নগদ অইলে সমসুলের দোকান। কি ব্যাপার মানুষ বুঝ। ওবা চাচা, যে দোকান থাকি তুমি খাও, অউ দোকান থাকি তুমি খাও না কেনে? এক দোকানো নগদ আর এক দোকানো বাকি, তে তো তোমারে মানষে দৌড়াইবো। সব দোকান থাকি আমি বাকি খাই, কুনু দোকান থাকি আমি নগদ খাই না। হিতা দেখি আমারে দৌড়ায় না। ইটা তোমার বাপ লাগে, বুঝছো নি? ও হুনলে নি মনাই, বেটা আমারে কিতা কর? এ বেটায় তো বালা কথা কইছে, এ খারাপর কিতা কইবো? হে? তুমি উঠিয়া কইরায় যে কুনু দোকান থাকি তুমি নগদ পয়সা দি খাও না, সব দোকান থাকি তুমি বাকি খাও। হাছা কথা তে বেটা কইছে, ইটা কিতা তোমার বাপ লাগে নি, ইতা দৌড়ায় না? এ বেটার পয়সার দরকার অইলে অতার লাগি দৌড়াইছো বা? তোমার ইটা কি জাতর খাইছো, ইটা খাইছো বদলাও না কেনে? হে? তুমি নগদ টেকা দি খাও না কেনে? বাকি কয়জনে কয়দিন দিলাইবো তোমারে? হয়, চাচারে দেখতেও লাগে তাইন যে ঠগ। মনাই রে, তোর বউর মাত হুনিয়া বড় কষ্ট পাইলাম। আসলে তোর বউ বালা নায়। কিতা কইলা চাচা? আমি বালা নায়? ও মতই ভাই, তানরে নানি তুমি বাড়িত নিয়া বাইন্দা থও। তো দেখবায় নে তাইন কিলান টেকা দেইন। ওই, সুন্দর কথা কইছে গো। বাবা, আমারে বাবা, বালা বালা কইতাম। এই, এই, আচ্ছা, চুপ, আচ্ছা। এই। বেয়াদবি করিস না। ভাই, মতি মামু, হুনো বা চাও। এ বেটার টেকা না দিয়া তুমি কিন্তু ছুটতে পারতায় না। বাবা, হুনো। এ বেটার টেকা দেও না কেনে তুমি? বাবা, হুনো আমি। তোমার আরে, বাবা। ও, ছাড়ি তো কইতে। এ বেটা, এ টেকা পাইতে, এই, কিতা করতো? পাওনা তারে ওলা ধরে। চুপ, চুপ কইলাম, চুপ। মনে হয় তোমার, মনে হয় আমি মারতে পারতাম না রে বাবা। এখন তোর আমি মারতে পারতাম না। বাড়িত না বাইন্দা তুমি তোর বাচ্চা কাচ্চা থাকলে এই ছুটে আনিব টেকা যা। এই, এই, বেয়াদবি করিস না, বেয়াদবি করিস না। এরে, তাইন কিতা হাছা বলার নি? হাছা না তে কিতা? এ বেটার মাত মাতছু না। এ বেটার অইলে কি মতিউর রহমান মতি মিয়া, বুঝছো নি? আস্তা এলাকার মাঝে ছিল। বেটা যে কারবারি, বেটা যে চিজ, বুঝছো নি? বেটার চাচার ঘরর ভাই আইছে দেশো। ঘুমো বেটা টেকা লইয়া উঠিছে, সকালে উঠে দেখে নাই, টেকা লইয়া আইছে বেটা, হে ওজাতর কারবারি। বাবা? হ্যাঁ? এ বাবা। কিতা বে? বাবা। কিতা? বলে মিয়া। কি? তুই দারচিনি কইছলে নি? দূর গেলাম, বাচ্চা কইছি চার পাতার চিনি। ওই তো চা পাতার চিনি তো কইলাম আমি। কিতা কইছো? চা পাতার চিনি। ওলা চাপা দিমু নানি বিটি লাখান গিরি গিরি করব। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, তুমি কে গো? অলি। তে সুন্দর লাগে গো। এ রে, ও আমার বড় ভাই, আর অইলো ভাতিজা। সালাম করো ভাইসাব। আসসালামু আলাইকুম ভাইসাব। ওগো, তুমার সালাম তুমার গেছে রাখো। কিতা রে? অউ কে? তোর লাগি বার চাইতে চাইতে অখন ই কারে লইয়া আইছস? ইলা চাস কেনে, মাতস না কেনে? মাততাম কিতা বা? অউ যেতা দেখরায় অতাউ। কিতা, কিতা? কিতা কইলে তুই? কিতা কইতে চাইন দেখলে নেন্তে সন্তে কইনা লইয়া আইছো। এর লাগি। তুমি ওই, আমার আমারে মাতরা কেনে? আমার লগে ইতা করো কেনে? আমারে মারো কেনে? তোমার ভাইয়ে বিয়া করি লইয়া আইছে। তোমাতান দুইজনর লাগি আমার তো নাই ভাত। মা মরিয়া গর্দনাত গছাইয়া গেছইন তোমারে, আর মাইজি মরিয়া গর্দনাত গছাইয়া গেছইন তারে। ওইটা কিতা হুনি রে? কিতা হুনতায়, বিয়া করি বউ আনছো? তুমি একটু বউ আনি না কেনে পাইলে? এই, ইগে। এই, ইগে। তোমার ভাই যদি ইলা জল্লাদ আছলা, তে আগে কইলায় না কেনে? অইছে, থামো। ভাইসাব, কত সময় গরম অই এমনে ঠান্ডা অই যিবা। কিতা রে? এই, এ বাফরা, ই বেটি কে কারে লইয়া আইলে তুই ভাইরে না জানাইয়া আমারে বালাইলে জবাব দে। গুনগুনি কিতা করো তুই, বালাইলে জবাব দে আমারে। ই বেটি কিগু? এ আফজল, তোর বাফরে লইয়া ঘরো যা, বাদে কইমুনে তাইন কিতা। আচ্ছা, আরে বাবা, কিলা যাবো নি? কেনে যাইতাম? ওলে, এই তোমার ভাইয়ে কইলে তোমার লইয়া ঘরো যাইতাম। হরি যা, হরি যাই। ই বেটি কারে, বেটি কারে লইয়া আইছস? ইয়া আল্লাহ মালিক। হ্যাঁ? ও আমার হই যা। ই বেটি আমার বউ। কিতা কইলে? আমার বউ। ও আল্লাহ রে বা, ও আল্লাহ রে বা, আমার ভাই, ও কিতা করছে রে, ও কিতা করছে রে, বেটি বিয়া করিয়া লইয়া আইছে রে, ও কিতা করছে রে, আমারে না জিকাইয়া। শান্তি হও, শান্তি হও। হরি যা, হরি যা, বেটি লইয়া আইছে রে। ও কিতা করলে রে, ও লিও কিতা করলে রে, কার লাগি কিতা করলাম রে, ও লিও কিতা করলে রে? ভাইরে না জানাইয়া বিয়া করতে আসলে নি রে? ওই। উঠো রে বা, উঠো। ও কিতা করলে রে? ভুল করি লইছি, উঠো। তুই আমারে ধরিস না। এ, তুই আমারে ধরিস না। তুই আমার দিদির ভাই আছিস। তোরে কি গিয়া আল্লাহ দিয়া নষ্ট করি কাম করে যাই। এ, আমার বালাইল্লা স্বীকার কর। বালাইল্লা স্বীকার কর। ও ভাই, ও ভাই, বালাইল্লা স্বীকার কর। তোরে কি গিয়া নষ্ট করতে, এই বেটি? এই বেটি জুয়ান্নি। এই জুয়ান্নি, তুই কিতার লাগিয়া না কইয়া আমার ভাইর লগ লাগিয়া আইলে, আমার ভাইরে নষ্ট করতে, আমার ভাইরে বাগাইয়া লইয়া আইলে, আইজ তোরও ফিটমু, ও তোর, এই, গুন্ডাম বাচ্চা, রে নৌবা। কত জাতর মানুষ রে, শুনো, আল্লাহু আকবার, আল্লাহু আকবার, কিতা মাততা, কিতা কইতা, কইবে? যা, তোর তুই এখন চেয়ার লইয়া আছেন, যা। চেয়ার লইয়া আইমু, একটা কথা রাখবায়নি? কিতা কথা? আচ্ছা, আমি আগে চেয়ার লইয়া আই। কিতা করে যে আল্লাহ তো মাবুদে জানে। গরমর দিন, ঘর এখানোর মাঝে টিকা যায় না। এর মাঝে কারেন্ট বারেন্ট কুনু আমরা নাই নিয়া তো ওই যে। বউ। কিতা কও? ও, তোমার ছাত্তিও দেও না। ও, না তুই। তো, অত ফেম দেখাইলে আজকে কাহিনী বুঝলাম না। কোন কাহিনীতে তুই করবে আল্লাহ তো মাবুদে জানো। অত ফেম বাটরে, তোর ফেমও ডর করে। ডরাইও না, ডরাইও না। ছোট মুটো একটা কথা কইমু, রাখবায়নি? Come to the point, বাড়ি বাড়ি জাগাত আও। কিতা এমন কথা কইতা, টপ্পাত্তি কইলাও। আগে কও, আমারে গাইল্লাইতায় নায়, কথা রাখবায়। তাইলে আমি কইমু। মাই, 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 দেখরায় নি, হুয়াগো যে উঠে রে বাছা। কিতা কইতে রে গদন কইলা, বুঝছস নি? অত নবিরিঙ্গর মাত মাতিস না, আর অত কাহিনী করিস না। চটপট কইলা। ওলা রাগ কররায় নি, তে আর কইতাম নায়। ওই যে কইস না, যাগি হর। যাইতাম গি নি? ও যাগি হরি যা। যাইয়ার গি? খরাপর ফুড়ি। আল্লাহ, আল্লাহ, আল্লাহ। দূর খরাপর ফুড়ি, দূর খরাপর ফুড়ি, দূর খরাপর ফুড়ি। কাহিনী করস না কিতা আমার লগে? নতা সিনেমাত দেখস, টিভিত বইয়া বইয়া নায়ক নায়িকার অতা আমার লগে করস। আমি কিতা তোর শুটিং করবে টানিবি? না, না, ইয়ো। না, নি। হ্যাঁ? উঠে না। পাও জুতা খুলে বাড়ি বাড়ি দিবি। কিতা কইতে? তাইলে হুনো। কইতে বেটি এমডা। এরে, আমারে একটা মোবাইল কিনা দিলাও না। আমি সারাদিন মোবাইল দেখমু, আমি কুনুখানো যাইতাম না। না, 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 তুমি কুনুখানো যাওয়া লাগতো নায় তো। মানুষ আইবা তুমার গেছে, আর তুমি কই যাইতায়, বুঝছো নি? ওবা চাও, হুনো কিতা কই। তুমি মোবাইল দেখি দেখি, বুঝছো নি? তুমি তো ছবি দেখতায় নায়। তুমি বেটাইন দেখবায় দুনিয়ার, আর বেটাইনতরে দেখতে দেখতে আনি এক পর্যায়ে বেটাইনতর লগে রং নম্বরে ফোনো মাতিয়া। সে ফেসবুক, হোয়াটসঅ্যাপ, কত জাতর নয় বিরিং বাড়ি, অতাত মাততে মাততে মনাই মিয়া বউ খুয়াইলিবা। কি এক মোবাইল দিবা, বাদে শেষ, বউ গেছে গি আরো বেটার লগ ধরিয়া। ইতা জানা অইগেছে আমার। তা কত শত শত ঘটনা ঘটের। জামাইয়ে বউরে মোবাইল কিনিয়া দিছে, 3 মাস বাদে বউ আর নাই, শেষ নিফাত্তা। ও আরক লাঙ্গল লইয়া গেছে গি বাগিয়া। ছি রে সোনা, ছি। আমারে কিতা তুমি হতা বেটিন্তর লাখান পাইছো নি, হি? যে মোবাইল চালানির পরে আমি বেটাইন্তর লগে বাগিয়া যাইমু গি? বাগতা না, কুন গ্যারান্টি আছে? পাইছি না, পাইতে কত সময় লাগে, হে? অইছে রে সোনা, বাদ দেও। মোবাইল কিনিয়া আমার দেওয়া লাগতো না। আমারে নানি ছোট মোটো একটা টিভি কিনিয়া দেও। কিতা? টিভি। টিভি কিনিয়া দিতাম। একবারে মনে চার কি জানো যে আমি নিজে টিভি অইতাম। ওই ইয়া নায়ক নায়িকার এখান ওলা নানি সিনেমার এখান স্টাইল করি আমি নাচতাম, গান গাইতাম। দেখিল তিনি? তুমার অভিনয় তো বুঝরামু। ছাত্তি ওগু লইবায়, দুই একটা মারবায়, ওটার নাম অভিনয়। অইছে, আমার আর লাগতো না, আমি যাইরাম গি। যা, হর, হর। খরাফর ফুড়ি। এরে, দিতায় না নি? কিতা বে? অউ যে। অউ যে কিতা বে? অউ। কিতা কস বে ইশারা আশারা মারিয়া? আমি একটা জিনিস বুঝলাম না, আল্লাহ। ই কুন বিপদর মাঝে পড়লাম? সারা দিন অউ বাড়ি, অউ বাড়ি গিয়া ছবি দেখে, আর নায়িকাইন্তর এখান অতা করে। খালি মুড়ামুড়ি করে কিতা আবার? কইলা, কইলা। টিভিও দিলায় না রে সোনা, মোবাইলও দিলায় না। তুমারে যে কইলাম দিতায়, তুমি দিতায় না নি? ইতা, ইতা। আমি তো তুমার এখান আর সিনেমা দেখি না। নায়ক নায়িকার এখান তো আমি আর অভিনয় করি না, তুমি তো আমার লগে অভিনয় কররায়। ও, চুড়ি। চুড়ি তাইলে তো ডাইরেক্ট কইতে চুড়ি কইছলাম যে অতা লইয়া দিতা। ই হউ যে, এই যে, নাই যে, না, না, তা মাতো তুমি। দিব না চুড়ি, যা। ও, চুড়ি তো দিবায়। তুমি যে শিয়ানা, মোবাইল একটা কিনি আইতায় না। বাড়ির মাঝে একলা বই থাকি আমি। মোবাইল আলি করে মোবাইল আলি। মোবাইল বালা টিকে তুমারে চালানি খাইলি। মোবাইল দেখতে দেখতে কত মানুষর জীবন ধ্বংস। এ মোবাইলে সবতা খাই, সবতা বিনাশ খাই। ইয়া এলাহি, ইয়া এলাহি। ও নেফুরালি বউ এগু, নেফুরালি কত সহজ সরল মানুষ। আর তার বউ যাইবো আম্মার আম্মার ডাকাইয়া বাজারো। ফোনে আর কানে আছে লাগাই। ইয়া এলাহি, কিতা মাততাম আর কিতা কইতাম। ও দোকানো যায়, উঠিয়া কয় 2 কেজি অতা দেও, আর হিবায় কয় হেলো, হিবায় কয় হেলো, অলা নইতা তুমি। নানি মোবাইল চালাউরি, মোবাইল চালাউরি করে মোবাইল চালাউরি অখন। বালা দেখি মোবাইল লইয়া দিলে। বুঝলাম না। গেল কই? ও ভাই, নু খারাপ করে আইলো। গেল কই? গেল কই? বাবা। হ্যাঁ? এ বাবা। হ্যাঁ? ওই দেখো, ওই দেখো। আগো, ও অত্রমুখী বুয়াই, উঠবায় নি না আমি আত লাগাইতাম? উঠবায় নি না আমি আত লাগাইতাম? দেখি ওরা উঠছেন। এ বারো, এ বারো। আমার ভাই কই? আমার ভাই কই? তাইন তো অনো আছলা, কই গেছইন জানি। এ, মিছা মাতিস না। আমার টিফিন চাবাল, আমার ভাই, আমার বাচ্চারে যেলা মায়া করি, আমার ভাইরে অলা মায়া করি, আমার ভাইরে কিলা বাগাইয়া লইয়া আইলে, আমার ভাই কই? আমার ভাই কই? তান কিন্তু যথেষ্ট বয়স আছে বিয়া করার, আপনে ইলা অত্যাচার করতা পারইন না। কিতা? দেখলে নি আফজল? ইয়া। বাবা গো, শেষ, সব শেষ। তুমার ভাই আর ভাই রইছে না। বিয়া লাদি বেটি আনছে নানি। তুমারে কুটবো, আমারে কুটবো। আর তুমার ভাইরে নি তুমার কাছ থাকি আলাদা করিলিবো, বুঝছো? হারামির বাইচ্চা, বেটারে কিজাত চলাইয়া দের, দেখরায় নি? আর খাইতায় নি সলগেট, হারামির বাইচ্চা, খাইবায় নে। কিতা মাতরে বেটি? অতা অইতে দিমুনি আমি আমার বালা ভাতর চাই, এই বেটি, এই বেটি লগ লাগলি, কল লাগলি। এই বেটি গার্জিয়ান ছাড়া কুন বিবেকে আমার ভাইর লগে আইলে তুই? কুন বিবেকে আইলে? এই মাত। জি না, গার্জিয়ান ছাড়া নায়। এ? আপনার ভাই আমারে জুরে বাগাইয়া আনছে। কে বাগাইয়া আনছে? এ কিতা হুনি রে? ও আলী, ও আলী, আমরার একটা বংশর নাম ডাক আছে রে, ও ভাই রে। ও কিতা করলে? আমার ভাই কই? আমার ভাই কই? এ কল লাগলি ফুরি, এ কল লাগলি বেটি, এ লগ লাগলি বেটি, বাগিয়া উড়ি বেটি, আমার ভাই বাগাইয়া লইয়া আইছত। আপনে ইলা ব্যবহার কররা কেনে আমার লগে? কিতা? অত সময় মাতিছি, সম্মান করছি। আর কিন্তু সহ্য করা সম্ভব নায়। দেখো নি, তুমার টিফিল ভাইর বউ কিলা মাতে। আমার টিফিল দাদায় কুন্তাও চিনে না, দিন দুনিয়ায় কুন্তা চিনে না, ফুপ্পা চিনে না। ইয়া, এ বউলা বাবারে ধরিয়া উঠন যায়। জাগো, আজ বাবা নাতনি গো। কিতা লাগলো বা সোনা? আমার বউরে নি বেটায় মারিলে। আরে সোনা রে বাবা, ইতা মাত ইনো মাতিয়া কুনু লাভ নাই। আইও বাড়ি যাইগি। দুই তাইনে টানাটানি করে না, মাতামাতি করে, মাঝে বার কইব। আইও বাড়ি যাইগি। কিতা? ধর, আগো ভাই। ই কিতা, ই কিতা, আপনে আমার আতো ধরলা কেনে? আচ্ছা রইন। ও ভাই, ধর। ও ভাই, ধর, বাড়ি যা। এরে, আমার আচ্ছা রক্ষা। কিতা? আমার বাড়িত যাইবায়, থানাত ফোন দিমু, পুলিশ আইবো। এর বাদে মোকাবেলা দিয়া যাইতায় অইবো ছুটিয়া। আমার ভাইর 3 বছরর রুজি খাইরে তুই। জি না, আমি না যাইতাম না আপনার লগে। তাইন ছাড়া আমি যাইতাম না। আমার ভাইয়ে ঘুমাবে, ভাই তোর লাগি। ঘুমাবে, ভাই তোর লাগি, তা হকল তাই। ভাই, তুমি জি, আপনি আমারে জোর করতে ও ভাই, আও তুমি। এরে, আপনি আমারে জুলুম করবেন না বললাম। ও বউ গো, আমার কিচ্ছু করার নাই। আমার বড় ভাই সাবে এখনো আমারে পিটায়। যাও, আমি তুমারে আনার ব্যবস্থা করমু। ও বউ গো। এরে, ছাড়ি দেও কইছি, ছাড়ি দেও কইছি, নাইলে আমি কিন্তু গাঁওর মাঝে ডাকিয়া কইমু, ছাড়ো। কোনো মাত না। আমার ভাই নষ্ট করছস তুই, ও ভাই আয়। এরে, এরে, ছাড়ি দেও কইছি। কিতা? আমি অখন গাঁওর মাঝে ডাকিয়া কইমু। কিতা গাঁও? এরে, কে কুনা আছে, আমারে বাঁচাও। ওই তো বুড়া আমার লগে কিতা করে? কন্ডিশন। না, কান্দিস না, আমার ভাই কই? ও ভাই, আয়, আমি থানা পুলিশ। কইছি, বউত সহ্য করছি, আর না। এরে গাঁওর কেউ আছো নি, সকালে আও, আমারে বাঁচাও। ওই দেখো, বুড়া আমার লগে কিতা করে। কিতা মন্তাজ ভাই, ও বুড়া বয়সো কিতা আবার বিয়া করলিছো নি? দূর বেটা, ওই যে। দেখো তো কইরাম বা, ই কইনা বেটি কে? না কাম করাই দিছো? জি না, যেটা বুঝলাই ইটা না, খাইছো কদি আলু না। ই বেটি বাবার বউ না। ওই যে ফুরুষা, কালামাগুর, কালামাগুরে বিয়া করি লইয়া আইছইন, বাবায় দৌড়াইয়া। জঙ্গলর জিপা থাকি ধরিয়া লইয়া আইছি। ও বা, তুমার ফুয়া ইতা কিতা কয়? অলিয়ে কিতা ওই বেটিরে বাগাইয়া লইয়া আইছে না কিতা? ও ভাই, ভাইরে জুতা দি মারো, ভাইরে। ভাইরে জুতা দি মারো, যেখান করা সব। আমিও তো কই, আমার ভাই 3 বছরর রুজি আমি পাই না কেনে। হিসাব করি পাই না, হুরু ভাই আমার তিবিল চাবাল, আমি কই আমার ভাইয়ে মনে কয় তার বন্ধু বান্ধবর লগে আড্ডা দিয়া খাই দিছে। কিন্তু তাই যে আমার ভাইর রুজি লুটিয়া খার ইখান আমি জানিয়া বইছি না রে, অলি রে, অলিও কিতা করলো দেখরায়নি ভাই। এই বাজিগর নি, কল লাগরা বেটি, লগ লাগরা বেটি, গার্জিয়ান নাই, আমার তিবিল চাবাল ভাইরে নষ্ট করি বাগিয়া লইয়া আইছে তাই রে। ও মতি, ও মতি, আমি মুখ দেখাইতাম কানে রে। আমার ভাই কই? ভাই কই? বাড়ি চাইবা গো, মাইলে নৌরি, মাইলে নৌরি। ও মুরব্বি, বউত সময় ধরি কিন্তু বিয়াদবি কররায়, মাতরাম না, খালি সহ্য কররাম, আর কিন্তু সহ্য কররাম না, সহ্যর সীমা ছাড়ি দিরায় কইয়া দিলাম ও। এরে গো, আর লগে কিতা মাতো? ও দেখরায়নি, ও তো বলেন টিকটিকি, এক গাঁর পাওয়ার বেটারা তো। তো আমি ডরাই না কিতা? ডরাইরায় না, তুমার যে লাং আছে না, লাং দে বাগে এঙ্গা বইয়া লইয়া আইছো নি। ও বেটারে পিটে বেটা, বেশি মাতিও না, তো জঙ্গলে হারাই রাখবো। বেটারে ফিটতা পারইন, বেটার ভাই লাগইন। আমার তান ফিটার অধিকার নাই। আমি তান ছোট ভাইর বউ লাগি সম্পর্কে। আমার এমরা লাগস কন্ট্রোলিওর মুখ, নাইলে ওলা মারি ফালাই দিমু, মারি কইয়া দিলাম, আমি ওলা মারি ফালাই দিমু, মারি। ও মন্তাজ ভাই। ওলা মারি ফালাই দিমু, কইয়া দিলাম, মারি। ওলা মারি, ওলা মারি, ওলা। ইয়াল্লা, ইয়াল্লা, কইতাম পারি না। এই, এই, বেখাইছলত বেটি, বেখাইছলত বেটি, আমার ভাই কই বুঝবায় বে। একবারে না নিম কইতাম নি, অখনো সময় আছে, আপনে ব্যবহার ভালা করউক্কা। মাতিও না। ও মন্তাজ ভাই, তুমি তো কুনু না কিতা করতায়, কই যাইতায়? যা বাবা, আমি গেলাম, আমি যাইরাম গি। দেখছত নি? মারতে পারছে নি কুনটা? বুঝবো আন। আর তো লাঠি থাকলে এক গারু আবার তাকে আটি। আমি কিতা করতাম? আটিল। তুমার বেটা আটিল। ইনু আইবো, আনতে বেটা আইবো। আটিল। ভাই নষ্ট করছি। কিতা অইলো ইটা? তুমি আগে তা সব আলাইন তো রাখান কান্দতে কান্দতে কইতে গিয়া, কিতা অইছে, কে মারছে তুমারে? আর কইও না রে বাবা, আমার ঘরো ডাকাতি গেছে। কিতা ডাকাতি? ই কিতা কবা, কে ডাকাতি করলো? আর কইও না রে বাবা, আমার শখর ফুতুল, আমার বড় ভাই মন্তাজ আলীয়ে লইয়া গেছে। ই কিতা কবা? মার পেটর ভাই অইয়া তুমার শখর ফুতুল লইয়া তাইন গেলাগি, আর তুমিও রে বাবা বুড়া বয়সো শখর ফুতুল দেখলাও নি এবো, এ? আরে বাবা, ই ফুতুল, ই ফুতুল নায়, ইগু আমার বউ, আমার বউরে লইয়া গেছে গি বড় ভাইয়ে, দেখছো না নি রাস্তাত লইয়া আইরা। তুমার বউরে লইয়া তুমার ভাইয়ে গেছইন গি, ইতা কিতা মাতর কিতা কওবা? এক ভাইয়ে বিয়া করিয়া বেটি এগু আনিয়া লইয়া বাড়িত হামাইলে, আরক ভাইয়ে যুদি লইয়া যায়গি, তে বাদ জিনিস বা, কিতা করতে মন্তাজ চায়? তাইন কিতা তুমার অউ বিয়া করিয়া যে বেটিরে আনছো, বেটিরে কিতা তাইন লইয়া গেছইন কাজী অফিস বিয়া করতা করি? না রে ভাই, ইতা কুন্তা না, আমি তো জানি না। আমার ভাইয়ে বাড়িত লইয়া গেলা, না কাজী অফিস লইয়া গেলা, আমি কিচ্ছু কইতাম পারতাম না। আমার তোর বউ সন্দেহ লাগের, মন্তাজ চারও বউ নাই বাক্কা, কতটা বছর অই গেছে, মন্তাজ চা এতিম অসহায় অবলা। অখন তুমি বেটি লইয়া আইতো, মন্তাজ চা লইয়া গেলাগি ইনো তো। কিতা বে? চউখেদি পানি কেনে বা? আরে বাবা, রাজা বাদশা পোশাক লাগাই যাত্রার নায়ক অকল দেখলাম, কিতা অউ? দূর বেটা ডং, বেটা যাত্রার পোশাক পিন্দিয়া চক্কর দের না। বেটা বিয়া করি গাঁওত বেটি লইয়া আইছে, বেটার ভাইয়ে বেটি লইয়া গেছে গি। ও লিচ্ছা, মনাই ইতা কিতা কয় বা? তুমার বিয়া করা বউরে মন্তাজ চায় লইয়া গেছইন গি? আজব কাণ্ড তো বাজান। ওরে পুতরে, আমারে মারিয়া আমার ভাইসাব আমার বউ লইয়া গেছইন। জানি না আমার কপালো কিতা আছে। কইছি রে বা, ইলা কান্দিও না, বুঝছো নি? বুড়া কালো ইলান যে কান্দিরায়, নিজর গেছেও কিলান লাগের গিয়া, শরমও লাগের গিয়া, বুঝছো নি? ভাই অইয়া ভাইর বউ লইয়া যাইন গিয়া, কিতা বুঝতাম রে বাবা, কও চাইন। দুনিয়ার লীলা খেলা বুঝলাম না, তুমিও বালা টিকে ভাঙ্গিয়া বুঝাইয়া কইরায় না। আচ্ছা, এক কাম করি, যেহেতু মতইরেও পাইছি আমরা, আমি মতই মিলিয়া তুমার তানর বাড়িত যাই, গিয়া দেখি মন্তাজ চায় তুমার বেটি যেগু আনছে, এগু লইয়া তুমার তানর বাড়িত আছইন, না অন্য কুনু খানো গেলাগি, চলো। ওরে বা, আমার লগে চলো, দেখি বেটি গুতারে লইয়া ভাইসাব কই গেলা। বড় কষ্ট করি মশার কামড় খাইয়া ও বেটি গুতারে। বুঝছি, বুঝছি, বাগাইয়া আনলে রে বাবা, কষ্ট করি আনতো। মতই, ফ্রি আছত নি? ফ্রি আছি, এমন নাই। হ্যাঁ? বেটায় কুন বেটির কথা কইরা? আরে ভাইরে, তুই জাগাত গেলে দেখবে নে, বেটা নানি বেটি, এগুরে বাগাইয়া বিয়া করি লইয়া আইছইন। আইয়ালে তারা বাড়িত কাহিনী আরম্ভ অই গেছে। আমার লগে আও। আয়, আয়। বাচ্চাইন্তর লাখান কাইন্দো না বো, আটো। এ, তুই মাইত না। আমার আবের তার টিফিল বাইরে নষ্ট করতে বেমাইরে নি। ও বাড়িত বন্ধে। তোর কিগু আছে? আছে গু, মরছে গু, হকলটিয়া অকনো আইয়া তোরে ছুটাইয়া নেক। বাড়িত বন্ধে। আমার টিফিল বাই নষ্ট করছে। আমার বাড়িত নাই কুনুগু, ইনো যে আইতো। আপনার ভাইরে ফোন দিয়া আনউক্কা, তার লগে আমার বুঝাপড়া আছে। ছি, তুমি গো মাই এদাতো না। অত দৌড়, অত দৌড়, অত দৌড় খাইয়াও তুমি এদাতো আইলায় না। তুমি সেম আমার মাইজির লাখান করি ছুটা মা। তা কইলে, এই, ও বেটি নি তোর ছুটো মা? না বা, দূর, পুরু তার ছুটো তাই এক কথা, আমি কথা। ইয়া মালিক, তুই হচ্ছে ঘরর শত্রু বিভীষণ। এই, আবার এত গাওয়ালা লইয়া চত্ব করে আমার উপরে বিচার করা করবি। এই, লইয়া, চাই দে। বাবা, মন্তাজ চা, বেশি করে তুমি। চাই রে নি, আমার রে মান চাই রে নি। চাই রে। বাবা, মন্তাজ চা। হ্যাঁ? কিতা লাগাইছো? আমরা আইছি, আমরা মূল্যায়ন করো। ভাতিজা হুনো। আমি হুনমু না। ভাতিজা হুনো। ওরে, আমি এত খালি মারতো। আমি ওই দেখো। আমি, ওই দেখো, 3 বছরর কামাই খাবারও কইনা দি। উবা উঠে, কে কামাই খাওয়ার না খাওয়ার সবটা ভাইবো। যেহেতু আমরা আইছি গাঁওর দুইজন মানুষ, তাইলে তো তুমি তো বুঝতায় বা। তুমি তা করলে অইবো নি বা? তাইন অলা বাবা। তান খেয়ালো, আমি বিয়া শাদি করতাম না, আমি বুড়া অইয়া মরি যাইতাম। মরি যাও, হুনো। ই যে তেরোগা বেটা, বুঝছো নি, খাইলিবে আছে। নিরাই সিরাই বইটা দেখি, মনে হয় কিতা করে। কিতা রে? গাওয়ালারে বিচারো আইন্নইছত নানি বড় ভাইর উপরে বিচার করা করি লাইছো। তোরেও আর মারতাম না। তোর বউরেও কুন্তা কইতাম নায়, ভাই ঘরো যাইমু। গিয়া পটাশ খাইমু, দরজা লাগাইয়া এক চামচ এন্ডিন খাইয়া ভাই দুনিয়া ত্যাগ করিলিমু, মনে রাখি। খাওয়া বাড়ি আর আটকাইতে পারতো না। ও নবা, ও তান উফতামি মাত ন। আরে বা, তুমি মাততে না, আমরারে মাততে দেও, বাবা। খালি কান্দাকুটি করিও না, আর উফতামি করিও না, হুনো। তুমার বড় একটা দোষ, আমার বাবা মরহুম টেনাই মিয়া তুমারে এক যুগ দেখতা পারলা না, তুমার অউ উফতামির কারণে। খাড়াও, তুমি উঠো, না উঠলে আরাম পাইতা না, উঠো। বাবারে, মূল ঘটনা হুনো। কও। আমার 3 বছরর হিসাব নাই, ওয়ার্কশপো হে যে আছিল, হে যে ওয়ার্কশপো আছিল, আগে আমারে হিসাব দিতো, আইন্না ভাই, অগুন রুজি করছি, অগুন তো, অগুন তো, আমি আমার, তার একটা ভবিষ্যতর উপায় করলাম, আমার এগুর একটা ভবিষ্যতর উপায় করলাম। 3 বছর ধরি হিসাব নাই। আর বুঝছত নি ভাতিজা, আমি আরো মনে করছি কিতা জানোস নি, আমার হালিরে মনে করি নি আদের, আমার লগে রাগ করি যাইতো গি আমার ওর বাড়ি, আমি অখান সন্দেহ করছি, বাদে দেখি হালি উলি না, এ তো ভাই বরে, ও ভাই বরে, হে ও ভাই বরে রে, আমার ভাই নি, দুশমন, ওয়ার্কশপো দিছি কই বালা একটা কামো লাগবো না, ঘরো আইলে হিসাব তুকাইলে খালি দুন্দুর মুন্দুর করি, আমার লগে দুন্দুর মুন্দুর করে বেটা। ও আরে পুতরা, আস্তে মাতো, আমরা তো হুনরাম। ই যেতা কররায় বুঝছো নি, তুমার রোগ ছিড়িয়া মরি যিবায় বা, এমনে হার্টর রুগী তুমি। না বেটা ভাতিজা, দুঃখে বুক ফাটি যার চাচার। আমি বুঝছো তুই ঘরো আয়, হে যখন ঘরো আয় আমি হিসাব তো করি, আমার ভাই হিসাবে আমার একটা দায়িত্ব আছে। আমি কইছি তার বিয়ার বয়স অইলে আমি এমনে বিয়া করাইমু। ও বাবা রে, বাবা রে, আমার জান নাই, আমার জান কিলা তোরে বুঝাইতাম ভাতিজা, কিলা বুঝাইতাম। আমার ভাইয়ে যে কাম করছে, পৃথিবীর মাঝে ইলা কুনুগু নাই, তার বিয়ার বয়স অইছে, ভাতিজা কও যে বিয়া করলো। পরিপূর্ণ বয়স অইলে কি আমি বিয়া করাই না? হে তো ভাই, হে ভাই, আইরে আশিকে লায়লা, ইয়া মজনু হে, ইয়া মজনু হে, আমার ভাই মজনুর লগে, মজনু অইয়া লাইলির লগে মরছইন আমার ভাই, ভাই রে ভাই। ও হুনরায় নি বা? তাইন কিতা করে? বলে আমার বিয়ার বয়স অইছে না। আরে বাবা, ইখানো রাগ গুছা করিও না। হুনো, মন্তাজ চাচার তুমি অলি চাচার লাগি কি মায়া আমরা তা দেখছি রে বাবা, বুঝছো নি? আর বড় ভাইয়াইন্তর গেছে হুরু ভাইয়াইন নানি কুনু সময় বড় অইন না, সব সময় হুরু থাকইন, বুঝছো? আর মায়ার ভাইয়াইন থাকইন, বুঝছো নি রে বাবা? তুমার লাগি যে তুমার ভাইর কত মায়া, ইখান তো তুমি নিজেও জানো। আর বেটায় তো মায়ার টানে কইরা, তুমার এখনো বিয়ার বয়স অইছে না, তাইন সহজ সরল মানুষ। অতা কথা মনো ধরিয়া বইলে অইবো নি? ওগো, ই আমার চাচায় তুমারে কতদিন থাকি চিনইন বা তান লগে কতদিন থাকি তুমার প্রেম বা সম্পর্ক? এক মাসর লাখান অই যাইবো। এক মাস? কিতা বেটা, চাচাজি? ই এক মাসর প্রেম করিয়া বেটি আনিলছো নি বাড়িত? প্রেম কিলান অইলো? আর কইও না, রং নম্বরে ফোন মারছিলাম। ও তানর মোবাইলো গেছে। বাদে? আর ও তো মাতি মাতি তান বাড়িত গেছি। ও তান বাড়িত গেছো? তুমি কুনদিন গেছলা তান বাড়িত? ও তো গত কাইল গেছি, গিয়া লইয়া আইছি। আর মাঝখানো একদিন গেছলাম, ও দেখা করি আইছি। বুঝছি, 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 বুঝছি। ওগো, দেখা কুন জাগাত অইছিল বেটার লগে? কুন পার্কো? তাইন আমারে গাড়ি দিয়া লই গেছইন, আমি চিনি না। তুমি চিনো না নি? কই লইয়া আইছলা পরার বেটিরে? ও টাউনো। টাউনো লইয়া আইছলা নি? বুঝছি। জাত মত বালা নি, সবটা দেখছো নি? ঠিক আছে নি? সবটা ঠিক আছে। তুমি বেটি লইয়া খাইতে পারবায় নি? অয়। তুমি বালা পাইয়া তো আনছো। ও মন্তাজ চাচা, কিতা করবায়, তুমার হুরু ভাই রে বা, বুঝছো নি? অনেক ভুল করিলাইছইন, বেটায় দেখরা চিন্তা করিয়া রে বা, বুঝছো নি? বেটার বয়সে একেবারে উল্টা ধরিছে। অখন তুমার কথা যুদি চিন্তা করইন, তাইলে তাইন কয়বরো যাইবা গি, বুঝছো নি? আর আসলে চাচা অইছে গিয়া, তুমি বড় ভাই তানর, আর বড় ভাইয়াইন্তর গেছে হুরু ভাই যত বয়স অয় না কেনে, লাগে হউ ছোট ভাই, অউ 5-6 বছর বয়স চলের, বুঝছো নি? তো তান বয়স তো মেলা বয়স, তুমার বয়স কত অখন? ও তো 50-র অন্তত গিয়া। ইন্না লিল্লাহ, ডাকাতি করি ফালাইছইন। তাইন আর কিতা পাইলতা, সোনা চাক্কা পাইলতা নি? 50 বছর অই গেছে বেটার, অখনো খালি ভাইরে বিয়া দিমু, বিয়া দিমু কইরা, আর কুনদিন দিতা রে বাবা? অখন যেহেতু বিয়া করিয়া লইয়া আইছো, বিয়া শাদি করিয়া লইয়া আইছো নি? বিয়া শাদি করিয়া লইয়া আইছো না, কিতা করবা, ঘরো তুলো, বুঝছো নি? মারলো তুমার, কাটলো তুমার, আর যত চিল্লাইবা, মানষে হুনবো, তুমার তানো শরম রে বাবা, কও কিতা করতা? বাবারে, তুমার কথা বুঝছি। মায়ার যে কুনু জিনিস নষ্ট অইলেও মায়ার মানষর গেছে সোনা। আমার ভাই আমার গেছে বুড়ো অইগেলে, আমার ভাই আমার গেছে আফের। আর অখান ভাবিয়াউ আমার ভাইরে বিয়া করাইছি না। আমরা ভাই ভাইর যে সম্পর্ক, ভাই ভাইর যে মায়া মহব্বত, আমি তো আর দুই নম্বর বিয়া করলাম না। এরে জন্ম দিতে গিয়া তার মাও মারা গেলা। এর বাদে মনে করলাম দুই ভাই আছি, এক ফুয়া আছি, আমরা সারা জীবন চলি যিমু। কি আছে বিয়ার? অখনকুর সংসারো কুনু বেটি নাইলে জানি না রে বাবা কুন বেটি আইবো। ভাই ভাইর মাঝে দ্বন্দ্ব লাগাইয়া সংসার তছনছ করিলিবো। অখান ভাবিয়া কইছি যে আমি যুদি মরি যাই, এরপরে আমার ভাইয়ে বিয়া করউক, আমি দেখলামও না, ভুগলামও না। যুদি তার বউয়ে কুন্তা করে, তাও তো আল্লায় আমারে ই দুনিয়াত দেখাইলা না, কষ্টর চাপ লইয়া মন্তাজ আলীয়ে মরলা না। অউ ভাবি আমি আমার ভাইরে বিয়া করাইছি না, ভাইরে বুকুত রাখছি। সব সময় উঠা কই, "আমার আফের তা ভাই, তিবিল সাবান, আমার বাচ্চার মতো আমার ভাই।" কিচ্ছু রে বাবা, বিয়া করছে, ইটা কুনু দুষ নায় আমার ভাইর, সব দুষ আমার। আমার মনো অখানউ খেলের। যুদি এই বেটিয়ে আমার সংসারো তছনছ লাগাই দেয় আর ভাই ভাইর মাঝে দূরত্ব রাখিলায়, তাইলে আমি কই যাইমু? অতার লাগি সহ্য করতাম পারলাম না। নাইলে আমার ভাইয়ে বিয়া করছে, এখানে বাগাইয়া আনতো, আমি একবারে রাজপুত্রর লাখান আনমু। আল্লায় কিতা আমার কমি দিছে নি? দেখতায় পারো ভাঙ্গা ঘর, ভাঙ্গা দুয়ার, যেমনে মনে চায় কাপড় পিন্দিয়া আটটা বইলে না। আমার বাচ্চা এবং আমার ভাইর লাগি প্রচুর টেকা আমি ব্যাংকো জমা করি রাখছি, যুদি বিশ্বাস না অয়, অখন গিয়া জিকা করো, অখন গিয়া দেখো, আমার অনো চেক বই হকলতা আছে, কিন্তু আমি নিজে আর বিয়া করছি না। ভাই ভাই করি করি আমার জীবন শেষ, তবে আমার কুনু দুঃখ নাই, আমার কুনু কষ্ট নাই। যুদি আমার ভাইর বউ সুন্দর অইয়া চলি যিতে পারে, আমার ভাই গিটারে লইয়া থাকতে পারে, আমারে মায়া করউক না, আমি ইটা চাই না। আমি যেখানর লাগি দূরই রাখছিলাম, আইজ তো আর ইখান ঘটি গেল, আমার আর কুনু দুঃখ নাই। ও ভাই, তুমার মনো কুনু কষ্ট রাখিও না রে বা। আমি আগে যেলা আছলাম, অখনও অলা আছি। আমারে আল্লায় মাফ করি দিলে, আমি এক ভুল করিলাইছি। আশা করি নি রে ভাই। ভাইর উপরে কষ্ট রাখিস না। ভাইয়ে যে কারণে তোরে মারি, যে কারণে দৌড়াই, শাসন অইলো দুনিয়ার সবচাইতে বড় জিনিস রে ভাই। যত বেশি শাসনো রাখতাম পারমু, তত বেশি শাসনে কথা কইবো। তার লাগি ভাইয়ে তোরে হুরু ভাইর লাখান দেখি দেখি মারতাম, কইলজাত রাখতাম, মনো জাগা দিতাম। আর যেহেতু বিয়া এখান করিলছত, বইন গো, আমারেও তুমি মাফ করি দিও। তবে তুমার গেছে একটা অনুরোধ রে গো বইন, কুনু সময় আমরা ভাইর ভাই সম্পর্কটারে নষ্ট করিও না। ভাইসাব, আমি একটা ভুল করিছি, আর আমি চাই আমরা সব একলগে থাকতাম। আপনে আমারে মাফ করি দিলাইবা। না, পাও ধরা লাগতো না। সুন্দর অইয়া চললেউ অখান অইবো। আপনারারে কইরাম, আপনারা আমরার লাগি দোয়া করবা, যাতে বুড়া বয়সে আমরার ভাই ভাই সম্পর্কটা বজায়